วัสดีค่ะพี่น้อง สู่ผู้สู่คน มื้อนี้สาวจ้อยบ้านหัวนาพาเลาะ ติดภารกิจเด้อค่ะเด้อ พอดีแล้วจากภารกิจกะมาเฮ็ดกินเฮ็ดอยากอยู่บ้านสวนค่ะ มื้อเย็น มื้อแลง พอดีมีเมนูพิเศษแหน่ เขาให้มา เขาเจ้าให้มา บ่เคยมีเลยในคลิป บ่เคยมี โอ้ เฮ็ดนำกันแล้วก็กินนำกัน นี่ แบ่งกันกิน นี่ สูตรสาวจ้อย นี่ พริกแกง ข่าตะไคร้ใบมะกรูด กระเทียม เอากระเทียมมา แกะใส่ กระเทียมนำ ข่อยนำ สากกับครกผสมกันเนาะยายบวย ยังว่าถ้า โอน อันนี้ เมนูหยังเนาะพิเศษพิเศษ เดี๋ยวถ้ารอเบิ่งตอนว่าสิเป็นตอนหยัง พ่อเบี้ยผ่าบักพร้าว สวัสดีครับ แกงหยังอ้าย อุบอิบ อุบอิบ แกงแบ้ครับ แกงแบ้ แม่น ได้มาแต่ไส ได้มานำคนบ้านเฮานี่ล่ะครับพี่น้อง เขาให้มา เพิ่นให้มาครับ ก็เลยสิลองแกง บ่แม่น เพิ่นให้มา บ่แม่น ทำคลิป บ่แม่น บ่แม่นสูตรภาคใต้เด้ แม่น บ่ สิแกงแพะค่ะพี่น้อง บ่แม่นสูตรแท้ๆครับ สูตรผสมผสาน อันนี้เป็นสูตรของสาวจ้อยเอง แม่น แม่น เป็นสูตรของสาวจ้อยเอง เพราะว่าหยังติ ถ้าสูตรแท้ๆอีหลีนี่ เครื่องเทศเฮามันบ่มี แม่น เครื่องเทศเฮาบ่มี มะพร้าวนะคะ ไม่เอดใหญ่นะคะ รับซึ้งหนัก โอ้ย บ่แม่นบ่มีสาดเด้อค่ะพี่น้อง เพิ่นย้านสาดเปื้อน เพิ่นก็เลยบ่นั่งสาดกัน บ่ถนัด ตาโดยลาวก็ได้ไปตั้งว่าพูดบักอย่างใหญ่ๆ แล้วก็เทิงแกง เทิงต้ม เทิง นี่ได้กระดูกเฮาสิเฮ็ดจั่งใดนี่ กระดูกนะ ใส่ตู้เย็นไว้ก่อน ไปถ้าต้มเลาะ ไปแช่ไว้ คุมกับตังสี่คุมห้าคุมเนาะ เอาไปสั่งกับหมาแมวกับคุมมัน ลูกชาย โอ้ย แมวน่าจะหลายอะ ลืมเอาบักนัดออกมาอีกแล้ว เตรียมแกงบัดนี้ ตั้งน้ำกะทิ ตั้งหัวกะทิก่อน แกงหม้อเตาถ่าน พริกแกงใส่ บ่ต้องรอให้แตก บ่ต้องเคี่ยว คนๆ ให้มันหอม แดงเอาะๆแล้ว นี่ครับ ตุ๋นไว้ไปเรื่อย ๆ ต้องตุ๋นเด้อพี่น้อง ใส่ไว้ตุ๋นไปเรื่อยๆ ต้องตุ๋นครับ เนื้อแพะ โอ้ย ผู้ใดถืกเลขแหน่ให้กินนำแหน่เด้อ โอ้ย ผู้ใดหมานแหน่พี่น้อง มื้อนี้ผู้ใดหมานแหน่ อัปเดตแหน่ แฟนคลับเฮาหมานบ่ เลขอีหยังออก 73 บน 73 ล่างเนาะ ผู้ใดได้โชคนี่สุดยอดเลย ผู้ใด แม่น ผู้ใดซื้อใต้ดินนี่ โอ้ ถือว่า โอ้ย สุดยอดเลย ถืกทั้งบนทั้งล่าง เฮาเว้าได้ แต่เฮาบ่มีหลักฐานในการซื้อขาย เฮาเว้าซื่อๆ ยังแต่สิมาเหลียวหน้าอยู่ ยังแต่เสียวอยู่ เว้าซื่อๆกะ อ้าว ตุ๋นไว้ นี่ ปิดว่าไปถ่ายป้ายทะเบียนรถนี่ อีหยังขี่รถนี่ นี่ รถแม่ย่า นี่ จังซี่แหละ คันออกมาแล้วอีหยังก็ฮู้ไปเบิดเนาะค่ะพี่น้อง นำจนว่า บัดทีนี้ปะ เฮ้อ เสียดายดี งวดบางหันออกข้างหน้า นะ 52 อะนะ แม่น 5225 ติ บัดทีนี้ 73 ออกข้างหลัง ป๊าด จน 1 ชั่วโมงผ่านไปแล้ว ตุ๋นกับน้ำ อุ้ย แกง ฟ้า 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 ปรุงรส ผงนัวลงไป ผงชูรส เฮ้ย เจ้าซีมเบิ่งแล้วนะ น้ำปลา เขาหมู แต่เขาเอางัวมา บักแข้ง ต้องตุ๋นให้เปื่อยเด้อพี่น้อง ก็คล้ายๆแกงพะแนงนั่นแหละ แม่น พะแนงอีสาน พะแนง แบบว่าพริกแกงตำเองน่ะนะ เดือด สุดท้ายและ ถอยก่อน ท้ายสุด ถอยก่อน ถอยก่อน เดี๋ยวเป็นฝ้า เอ้า ไข่ตุ๋น นี่ครับ อันนี้สูตรสาวเจยเองเด้อพี่น้อง ซิมแล้วว่าหั่น ไม่คาว ไม่มีกลิ่น บ่มีกลิ่น แซ่บครับ ขอให้เฮาตุ๋นจนมันเปื่อยอะ โอเคเลย อาจสิเปื่อยบ่ปานใดดอก แต่ว่า เปื่อยพอดีแหละ เปื่อยพอดี แม่น นี่ ก็เฮ็ดเต็มสูตรบ่ได้ครับ เพราะว่าเครื่องเทศบ่พร้อม เครื่องเทศทางอีสานกับเครื่องเทศทางภาคใต้ แม่นครับ บ่มีนะ เฮาก็ต้องดัดแปลงเอา นี่แหละ สูตรนี้ก็คล้ายๆพะแนงนั่นแหละ นี่ อุ้ย เบิ่งสีสันพี่น้อง อุ้ย แกง ฟ้า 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 แกง แอะ ใส่มะพร้าวตั้งสองหน่วย นี่ หม้อใหญ่ๆ อ๋อ เสร็จแล้วเสิร์ฟเลย บรรยากาศก็สิดีๆ เนี่ย ตอนทางแลงๆ บรรยากาศเย็นๆ บรรยากาศร่มรื่น น่าอร่อยนะจ๊ะ ดูสิจ๊ะ คือพะแนงเนื้อแหละ อ้าว ลุยเลย พร้อมแล้ววันนี้ สวัสดีครับ สวัสดีจ้า มากินข้าวมื้อนี้ สวัสดีครับ มื้อนี้บ่มีผัก มื้อนี้มีแต่ตอนเด้อค่ะพี่น้อง มาเลยครับ บ่าวบวย เออ กันเลยครับ เด้อ หนุ่มซ้ำบะปี ซ้ำบะปุย เออ กินข้าวนี่ซ้อน โอ้ย มาเด้อ เวลา เวลา มันถ้วยกับซ้อน พ่อใหญ่ ให้มันเข้ากัน นะ มาครับ มา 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 พี่น้อง มา ลุยเลยบัดนี้ ย่างแพะ แล้วก็แกงแพะสูตรสาวเจ้ยครับผม แม่น มื้อนี้ตอนค่ะพี่น้อง บ่บอก บ่บอก เอา เอา เอาบ่นั่นเอง ยายทวน กระสอน เอ้า ยายทวน มีปลาแดก คนแหน่ คนแหน่กินบ่แข็งแรง แถวบ้านเขาบ่ค่อยนิยมกิน โดนๆ เออ เธอบีบน้ำใส่แก้วเลยนะ ใส่แล้ว คือผสม อี ใส่หลายไป เอาสิสำลัก มา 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 นานๆ ที่ได้เจอหน้าพี่น้อง แต่กูว่าเนี่ยตัวเว้ยเฮ้ย กินบ่ได้ เอ้า กินบ่ได้ เมนูนี่นี่สิ ปกติสิบ่มีพี่น้อง แม่น เอาบักนาวอีกบ่ เออ เออ เอา เอาผสม เอา อันนั้นนี่ ปลาแดก ปลาแดก ปลาร้า กินเลย อุ้ย มันไม่ใหญ่ มันเกี่ยว เยี่ยมแล้ววะ กินแล้วกะสิพากันไปไต่อีหลีด เด้อ เด้อลูก ลูกแอ้ก็ได้ เออ มา ลีลาก็ได้ เด้อลูกหลาน สวัสดีค่ะพี่น้อง มาเด้อ มากินข้าว ทุกท่าน ทุกคน ขอน้ำกันนะพี่น้อง ขอแล้ว ตักหาเพื่อโลดเลย อุ้ย ไก่ ย้ำมาในเขาน้อยๆ เออ กินแล้ว เดี๋ยว เอาวิทย์จะไปกินนี้กัน เออ อ่ะ เออ เอาไปของก็ นี่ผมกินกับลุงโต สองจาน นี่เด้อละ อันนี้เขาเอิ้นแบ๊ะ แบ๊ะ ทดสอบอาหารใหม่ คือเนาะ คือเนาะ เมนูใหม่ ยูโรว่า เดี๋ยวสิดูดนิ้วเบื่อปลาบวย อ่ะ ยูโรว่า แซ่บอีหลี แซ่บอยู่ ตัวนี้แบะ แบะ แม่นครับ ป้าก็บ่ค่อยถนัดปานใด มันมีคนถนัดดีครับ ใส่บักพร้าวทั้งสองหน่วย แซ่บสีสันเนาะ พี่นางก็พอพี่นาง ปลาทวนก็พอปลาทวน แซ่บ พวกนี้ไม่รู้จักความอร่อย แซ่บบ่ยายบวย แซ่บแล้ว เจ๊ แกงแล้วก็ห่อให้เจ๊บวยไปกินบ้านน่ะ ข้างหน้าแล้ว ไล่กลับก็บ่กลับยังวะ ว้าว รถบ่มีไฟดินี่ เอากลับนะ เพิ่นว่า ของแซ่บอยู่ เอาของแซ่บก่อน แป้งยา ยายโทรถามแล้วว่าบ่กินบ่เอาที่ไหนว่าเอาน้ำมันที่ขูด เอาเข้ามาผิด แล้วเฮ็ดอยู่นี่เอา ตาโดยแล้วเฮ็ดนี่ ฮะ แล้วต้มเปื่อย เอามาจาก อร่อย จะบ้า ตามจริงอยากได้อัน ฮะ 400 อยากได้เครื่องแกง แกงแพะนะ เอามาไว้ ผมหังบ่ฮู้ อยู่บังใดล่ะที่นี่ กะบ่มี กะสั่งซื้อเอา นำแฟนคลับเฮาทางภาคใต้ โอ้ย ยามใดสิได้แกงอีก กะหันนี่กะนี่กะบ่จำเป็นว่าต้องเป็นแพะ เนื้อ เป็นเนื้อติดมันก็ได้ ถ้าเกิดก็บ่ค่อยถนัดเนื้อปานใด บ่ค่อยกิน เอานี่เลย กินอยู่ผู้เดียว ถนัดแน่ ลุงโสก็ถนัดคือกันเนื้อ ถนัด ถนัดดี ในรถตู้ คนถนัดก็มีหลายคนอยู่ ถนัดผัก บ่ถนัดก็คือปลาแดก เนียน เนียน แต่ว่า พ่อ เนียน นะ เดี๋ยวคอยดีกว่าโอ้ หน้าตาคือกินปลาแดกบ่ถนัดนะ มันตอน ฮัลโหล มันตังตอน ว่า เพราะว่ามันจังไดล่ะ เจ็บคอตั้งแต่น้อยนะ แม่เคยป้อนตั้งแต่หมู ว่า เพราะว่าเขาจี้เกลือ ก็จ้ำปลาแดกป้อนนั่นนะพี่น้อง เอากินข้าวกับหนูหน่อย มันหวานมันหอมมันแซ่บ แซ่บ แซ่บบ่ลุงชาย เคยกินแต่เกลือนะพ่อเดี๋ยวนี้ กินหลาย ลุงชายแซ่บบ่ สิกรุบอีหลีบ่ถนัด บ่แซ่บบ่ ถามว่าแซ่บบ่ บ่ครั้งแรก โอ้ย สั่งเหล้า นั่น เราก็กินอยู่กับน้าวิทย์อยู่เบิดมื้อ แม่นครับ ย่างซี่โครงพี่น้อง เรียน ถูกใจอายุโลขนาดเลย ถูกใจน้าวิทย์นำมันแหละ มาเจ้าลูกกามากินแล้ว ไหนมา เออ มากินข้าว มาลูกมา แต่ ดีแล้วแพ้ แพ้ดีแล้ว ก็ได้ เตรียมออกมาแล้วนั่นน่ะ เตรียมความแล้วครับ เอาขวดหน่อยนะ ให้ขวดหน่อย แซ่บ เบิด มื้อนี้คือว่าขวดใหญ่ ตรงกลางเห็นบ่าวิทย์ อ่า อร่อยอ่ะ มันแคบแล้วมัน เอาเร็วเร็ว มันแท้เนื้อติดมันน่ะ กินตุ้มโฮมกันหลายๆ คนแซ่บๆ ค่ะพี่น้อง ส่ำนี้แหละค่ะ เดี๋ยวกินข้าวแล้วก็สิไปไต่จิ้งหรีดเด้อค่ะเด้อ ขอบคุณทุกท่านทุกคนที่เข้ามารับชม แล้วก็มาถือกระสอนนำกัน พ้อกันใหม่คลิปหน้า สวัสดีค่ะ สวัสดีค่ะ ครับ จ้า